ނިންމާލާނީ އަބޫބަކުރު ރަޟިޔަﷲ ތަޢާލާ ޢަންހުގެ ބަސްފުޅަކުން. ވަރަށް ރަނގަޅަށް އަޅުގަނޑު ވިސްނާ ވަޑައިގަންނަވަންވީ ވަރަށް، ވަރަށް ޖާމިޢު މާނިޢު ފުރިހަމަ ޢިބާރާތްކޮޅެއް އެއީ. ވިދާޅުވަނީ، إن الشيطان قائم أمامك، އިބިލީސް ވަނީ ކަލޭގެ ކުރިމަތީގައި. والنفس عن يمينك، ކަލޭގެ ނަފްސު ވަނީ ކަލޭގެ ކަނާތްފަރާތުގެ. والهوى عن يسارك، ކަލޭގެ ނަފްސުގެ އެދުންތައް ވަނީ ކަލޭގެ ވާތްފަރާތުގެ. والدنيا خلفك، ދުނިޔެ ވަނީ ކަލޭގެ ފަހަތުގެ. والأعضاء حولك، ކަލޭގެ ގުނަވަންތައް ވަނީ ކަލޭ ވަށާލައިގެންނޭ. والجبار فوقك، ޖައްބާރުވަންތަ ޤައްހާރުވަންތަ ﷲ ވޮޑިގެން ވަނީ ކަލޭގެ މަތީގައި. ވިސްނާށޭ ރަނގަޅަށް. فإن الشيطان الملعون يدعوك إلى ترك الدين، އިބިލީސް ކަލޭ ގޮވާލަނީ ދީން ދޫކޮށްލުމަށޭ. ނަފްސު ކަލޭ ގޮވާލަނީ ﷲ އަށް އުރެދުމަށޭ. ނަފްސުގެ އެދުންތައް އެދެނީ، ކަލޭ ގޮވާލަނީ ޝަހުވާނީ އެދުންތައް ފުއްދުމަށޭ. ދުނިޔެ ކަލޭ ގޮވާލަނީ އާޚިރަތުގެ މައްޗަށް ދުނިޔެއިން އިސްކަން ދޭށޭ. މިން ކޮންމެ އެއްޗަކަށް ޤުރުއާނުން ދަލީލުތައް އެބަހުރި. ވަރަށް މަތިވެރި ބަސްފުޅެއް ވިދާޅުވެފަވަނީ. ކަލޭގެ ގުނަވަންތައް ކަލޭ ގޮވާލަނީ ފާފަތައް ކުރުމަށޭ. ޤައްހާރުވަންތަ ޖައްބާރުވަންތަ ﷲ ކަލޭ ގޮވާލަނީ، والله يدعو إلى الجنة والمغفرة. ފާފަ ފުއްސެވުމަށާ ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް ލިބިގަތުމަށޭ. ކަލޭ އަމިއްލަ ވިސްނާށޭ ކާކަށްތޯ ކަލޭ ޖަވާބު ދޭނީ. ދަންނާށޭ، فمن أجاب الشيطان ذهب عنه الدين. އިބިލީސަށް ޖަވާބު ދީފިނަމަ، އޭނަގެ ގޮވުމަށް އިޖާބަ ދީފިނަމަ ދީން ދިޔައީއޭ. ނަފްސުގެ އެދުންތައް އިޖާބަ ދީފިނަމަ، އޭނަގެ ރޫޙު ދިޔައީއޭ. އަދި ނަފްސަށް އިޖާބަ ދީފިނަމަ އޭނަގެ ރޫޙު ދިޔައީއޭ، އަދި ނަފްސުގެ އެދުންތަކަށް އިޖާބަ ދީފިނަމަ އޭނަގެ ބުއްދި ސަލާމަތުން ހުންނާނެ، ބުއްދި ދިޔައީއޭ. އެއީ ޝަހުވާނީ އެދުމާ އެއްގޮތަށް ކަންތައް ކުރީމަ ހުންނާނީ ބޯގޮވާފަ. ސިކުނޑި ގެއްލި ހިނގާދާނެ. އެ ﷲ މާތްކުރައްވާފަވާ ގުނަވަނެއް. އެ ގުނަވަނުގެ ސަބަބުން ވިސްނުމަށްޓަކާ. ދެން ކަލޭ ދުނިޔެއަށް އިޖާބަ ދީފިނަމަ ކަލެއަށް އާޚިރަތް ގެއްލޭނެ. ގުނަވަންތަކުގެ އެދުންތަކަށް ކަލޭ އިޖާބަ ދީފިނަމަ ކަލޭ ސުވަރުގެ ގެއްލޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަތްގަނޑުމަތިން ގޮވާލެއްވި ގޮވާލުމަށް ކަލޭ އިޖާބަ ދީފިނަމަ، ذهب عنك السيئات ونال جميع الخيرات. ކަލެއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ހެޔޮކަމެއް ދެއްވާނެ، އަދި ހުރިހާ ނުބައިކަމެއް ކަލޭގެ ފޮހެވިގެން ދާނެ. އަޅުގަނޑުމެން ވިސްނަންވީ ކާކަށްތޯ އިޖާބަ ދޭންވީ؟ އިބިލީސް މިހުރީ އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ހުއްޓިގެން. ނަމަވެސް އޭނަ ނާދެވޭ އެއްފަރާތެއް ވޭ. އެފަރާތް އަޅުގަނޑުމެން ހަނދާންކޮށްލަންވީ މަތިން. އޭނަ މަތީގެ ވާހަކަ ނުދައްކާ. އޭނަ ބުނީ ހަތަރު ފަރާތުން އަންނާނަމޭ. މަތިން ﷲ ގެ ރަޙްމަތް އަންނަނީ. ރަޙްމަތް އޭނަ ބަންދެއް ނުކުރެވޭނެ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވީ ކީކޭތޯ ޤުދުސީ ޙަދީޘެއްގަ؟ އޭ އާދަމްގެ ދަރިޔާއޭ. އެ އިބިލީސަށް ތަޙައްދީ ކުރުމުގެ ގޮތުން، ތިމެން އިލާހުގެ، އޭނަ ބުނީ ތިމެންނަ ޤިޔާމަތް ޤާއިމް ވަންދެން އިލާހުގެ އަޅުން މަގު ފުރެއްދުމުގަ ދެމި ހުންނާނަމޭ. ﷲ ވަޙީ ކުރެއްވީ ތިމެން އިލާހުގެ އަޅުން އިސްތިޣްފާރުކޮށް ތައުބާވާހާ ހިނދަކު އެ ހުރިހާ އަޅުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާ ހުށީމޭ. އެއީ ރަޙްމާވަންތަ ރަޙީމްވަންތަ އިލާހު. މައްސަލައެއް ނެތް. ކިތަންމެ ގިނަ ފާފައިގެން އައި ކަމުގަ ވިޔަސް، يا ابن آدم لو أتيتني بقراب الأرض خطيئة لأتيتك بمثلها مغفرة. އޭ އާދަމްގެ ދަރިޔާ، ކަލޭ ބިން ފުރޭހާ މިންވަރަށް ކުށްފާފަތަކާގެން އައި ކަމުގަ ވިޔަސް، ތިމެން ﷲ އެއަށްވުރެ ގިނަ ފާފަ ފުއްސެވުމާއެކު ކަލޭ ބައްދަލު ކުރައްވާ ހުށީމޭ. ނަމަވެސް އަޅާއޭ އަވަސްވެގަންނާށޭ. ފިރުޢައުނަށް ވީ ލަނޑު ލިބިދާނެ. އޭނަ ވެސް ތައުބާވިއޭ. ނަމަވެސް ތައުބާވީ ވަގުތު ފާއިތުވުމަށްފަހުގެ. އެމަ އަޅުގަނޑުމެން ﷲ އަށް ބިރުވެތިވާންވީ ﷲ